피곤한 아침, 따뜻한 커피 한 잔에 어울리는 간단한 아침 식사를 원할 때 곰표 토스트로 3분 만에 먹으니까 너무 맛있더라고요. 먼저 포장지를 살짝 뜯어서 전자레인지에 넣고 1분 30초간 돌려줍니다. 따뜻해진 토스트를 꺼내서 에어프라이기에 넣고 180도에 2분만 돌려주면 브런치 카페에서 먹던 포켓 토스트 완성! 따뜻한 커피와 함께 간단히 먹어도 맛있게 먹자고요. 간식도 혼자리야.